มื้อนี้พามาแหย่ไข่มดแดงครับพี่น้อง มาค่ำๆ ครับ ปู๊ เพิ่นอยากแหย่ไข่มดแดงพะนะว่า ไข่บ่ไข่บุพี่น้อง ไข่บ่ไข่ก็ลองเบิ่งเนาะครับ ขัดใจบ่ได้ดอกพี่น้อง เดี๋ยวโดนครับผม ไปครับ เขาพาไปครับ ไปนำเขาพี่น้อง บรรยากาศยามแลงครับ ครับ มีฮังอยู่ครับ แต่ว่าสิไข่บ่ไข่บ่แน่ใจคือกัน ปู๊น เอาสิลองแหย่เบิ่งเนาะครับ อาจสิไข่น้อย หรือไข่ใหญ่ แหย่เบิ่งเนาะพี่น้องเนาะ เดี๋ยวแหย่ฮังนี้เบิ่งก่อน แต่ว่าแต่เก่าต้นนี้มันบ่ไข่เด้ อุ๊บ ลองเบิ่งครับพี่น้อง มันก็กอหุ่มแล้ววัน ไข่ผากพี่น้อง ไข่มดแดง บ่เอาดอกครับ บ่แม่นไข่ตรง เสียถิ่มเลย มันไข่ ต้องเอามันครับ มันสิดับ มันสิดับแนว พุ่นน่ะ ย่างไปพุ่นน่ะ เจ้าของสวนเพิ่นอยู่ ย่างไปพุ่น แต่เก่ามันไข่ผากเด้ พี่น้อง บรรยากาศยามแลงครับ ปู๊น ว่าเพิ่น มาลุ้นต้นนี้ของพี่น้อง มันสิไข่บ่ เอา อยู่ไว้ บ่ ไข่ผาก ไข่ผาก เห็นแล้ว ต้องของแท้ต้องต้นหว่าพุ่นล่ะ บ่ไข่ดอก ไข่ ของแท้ต้องต้นหว่า ไข่แท้ บ่ไข่ก็บ่ต้องแหย่เด้อพี่น้อง เอาต้นใหม่เลยครับ เรียนมาซนซะเด้อนี่ อากาศยามแลงพี่น้องเอ้ย บรรยากาศดีครับ ครับนั่น ตะเว็นกำลังสิตกดินครับ นี่แหละครับ บรรยากาศบ้านนอกบ้านเฮาครับ ครับ ไม้แหย่มดแดง ยาวๆ เลยครับผม สิสูงส่ำใดก็ถึงเด้อครับ ผู้ใดกำลังมาฮอดนี่ รับรองว่าหัวสักแน่นอนครับผม เพราะผมเลือกไม้ยาวที่สุดเลย ในกอไผ่นั่น เมียผมนี่ หัวสักมารอบนึงแล้วครับ หนักแฮง แต่ว่าไม้เบาเด้อครับ ไม้ฮวกครับ ไม้ฮวกแห้ง พยายามเอาไม้ฮวกเด้อครับ เฮ็ดไม้อันนี้ เอามาแล้วก็มาเหลาเสี้ยนออก เอาตามันออก มันจั่งเบาพี่น้อง พู้นครับ เป้าหมายเฮาต้นหว่าอยู่ทางหน้าพู้น ไกลๆ ประมาณ 100 เมตร มีฮังบ่น้อ ถ้าฮังเก่าเนาะ มีฮังน้อยๆ พี่น้อง มีฮังอยู่นะครับ แต่ว่าสิไข่บ่บุนี่ครับ เห็นบ่ครับ ฮังแดงๆ มีแม่อยู่ เออ นั่นล่ะ ฟังเขามาถามเขาบอกหันไปล็อกมันหันนะ เดี๋ยวสิลองแงะเบิ่งเนาะพี่น้องเนาะ เออ อยู่หลัง เดี๋ยวเอาไม้ก่อนครับ เดี๋ยวเอาไม้ก่อน แงะบ่แดงบ่ได้ ได้บักขามพี่น้อง แงะบ่แดงได้บักขามสุกครับ ปูนเต็มคุเลย ขามหวาน หวานตาส้มนะครับ หวานส้มๆ เอาไปคลุกพริกครับ เอาคลุกพริกขาย ขายดีๆ ครับ เป็นเห็ดเป็นครับ จักหม่องมาลักแล้ว มาแท้แล้วมาลักแท้แล้ว คุณครับ ต้นหนึ่งเต็มต้นเลย ต้นนั้นมันจะหักตื้อๆ เลย ไปๆ สิไปใส่เบ็ดแล้วพี่น้อง มื้อหลังยังสิมาเอาใหม่ เอา มื้อหลังจังมาเอาใหม่ครับ สิฟ้าว เดี๋ยวไปใส่เบ็ดก่อนพี่น้อง เดี๋ยวสิใส่เหี่ยปลาหมึกกับเหี่ยเขียดนะพี่น้อง แล้วกับเหี่ยจิ้งหรีดหนึ่งครับ มีน้องคนหนึ่งเขาบอกว่า เอาจิ้งหรีดหนึ่งแล้วครับ ไปใส่กินดีดีพะนะครับ ผมก็เลยอยากลอง ผมซื้อมา 100 หนึ่งครับ จิ้งหรีดหนึ่ง ซื้อมาโลหนึ่ง แล้วสิไปใส่ให้พี่น้องเบิ่ง เหี่ยเขียด เหี่ยปลาหมึก แล้วก็เหี่ยจิ้งหรีดหนึ่งเนาะครับ อยากรู้คือกันเรามันจะกินคือบ่กินนะครับ ซ้อนบักขามอยู่ ท่านได้มาอยู่ เดี๋ยวมื้อหลังค่อยสิพาเขามาเอาครับ ไปพี่น้อง ค่ำแล้วครับ เดี๋ยวสิค่ำใส่เบ็ดพี่น้อง เดี๋ยวถ้าเบิ่งคลิปใส่เบ็ดเด้อครับเด้อ เดี๋ยวสิถ่ายให้เบิ่ง เหี่ยสามอย่างครับ ปลาหมึกแห้ง เหี่ยเขียดกับเหี่ยจิ้งหรีดหนึ่ง โอ้ หัวแต่เคยได้ยินเนาะพี่น้องเนาะ เหี่ยจิ้งหรีดหนึ่ง ติดตามนะครับ ถ้าติดตามชมนะครับ ครับ คลิปแงะมดแดงมื้อนี้ก็ไว้ส่ำนี้ก่อนเนาะพี่น้อง ค่ำแล้วครับ ฟ้าวกลับบ้านครับ ขอบคุณหลายๆ นะครับ สำหรับการติดตามชมครับ บ่ได้มดแดงซ้ำครับ ได้แต่บักขาม ได้แต่บักขามสุก แต่ว่าทั้งนี้มันไข่หลาๆ ครับ ไข่จักเดือน 2 เดือนนี่ไข่ย่างหลายเลยพี่น้อง ได้เต็มคุมื้อนี้ครับ ลางเทื่อมา มื้อนี้ก็ส่ำนี้ก่อนเนาะพี่น้องเนาะ ขอบคุณหลายๆ นะครับ สำหรับการติดตามรับชมครับ เดี๋ยวมื้อหลังเอาไว้คลิปหน้าที่เฮ็ดหยังให้เบิ่ง พี่น้องรอติดตามนะครับเด้อ อย่าลืมกดติดตาม กดไลค์ กดแชร์ให้เด้อพี่น้องเด้อ ขอบคุณหลายๆ ครับผม สวัสดีครับ